أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ސޮމްޓޯކުގެ ހުރިހާ އަހުލުވެރިންނަށް އަނެއްކާވެސް މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ބޭފުޅުންގެ ނުވަތަ ކުދިންގެ ވާހަކަ ވަރަށް ބޮޑަށް އާއްމުކޮށް ދެއްކުމަށްޓަކާ އެ މަސައްކަތް ކުރަމުން މިދަނީ. އަޅުގަނޑުމެން ހަމައެކަނި މި ސޮމްޓޯކުގަ މި ސީރީޒްގަ އަޅުގަނޑު މި ކުޑަކުޑަކޮށް ހަމަ ސުރުޚީތަކެއް މި އަޅާލަނީ. އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ ބައިގަ، ދެން އަންނަ އެއްޗިހީގަ އަޅުގަނޑުމެން ތަންކޮޅެއް ބޮޑުކޮށް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭތޯ ބަލާނަން. މީ އަދި ގާތްގަނޑަކަށް އަޅުގަނޑުމެން ހަމަ ފަށާލާ ފެށުމެއް، މީ ފެށުމެއްގެ ފެށުން. އެހެންވީމަ، މި ކަހަލަ ޕްރޮގްރާމްތައް ދާނީ ކުރިންވެސް ދެންނެވި ފަދައިން ވަރަށް ކުރުކުރުކޮށް، ވަރަށް ފޮނިކޮށް އެކަހަލަ ގޮތަކަށް. އަޅުގަނޑު އާއްމު ގޮތެއްގެ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ސްޕެޝަލް އޮލިމްޕިކްސްގެ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލަން. އެގޮތުން މިއަދު އަޅުގަނޑު މި ހިތަށް އެރީ ދެން މިހާރު މިއޮތީ ގާތްގަނޑަކަށް ހަވަނަ ޕްރޮގްރާމަށް ހަމައަށް އަޅުގަނޑުމެން އާދެވިފަ. އެހެންވީމަ ހަވަނަ ޕްރޮގްރާމްގަ މިއަދުގެ އަޅުގަނޑު ވަރަށް މުހިއްމު ބައެއް ހަދާކޮށްލަން ބޭނުންވޭ. އެ ގާތްގަނޑަކަށް މިއޮތީ ދެ ބައިވެފަ ކަމަށް ވާތީވެ. ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަކީ ނަފްސާނީ ނުކުޅެދުންތަކަށް ހުންނަ ފަރާތްތަކަށް ޚާއްޞަ ކުރެވިގެން އެކުދިންގެ ދުޅަހެޔޮ ސިއްހަތަށްޓަކާ މަސައްކަތް ކުރަމުން އަންނަ މުއައްސަސާއެއް. އަޅުގަނޑުމެން މި ކުދިންނަށް ކޮށްދޭ ކަންތައްތަކުގެ ތެރޭގަ މި ފުޓްބޯޅަޔާ، އެތްލެޓިކްސާ، ބެޑްމިންޓަނާ މިވަގުތަށް އަޅުގަނޑު ބަލާފިޔާ ފަސް ވަރަކަށް ކުޅިވަރު އެބަ ގެންގުޅޭ. ބެޑްމިންޓަނާ، ސްވިމިންއާ އަދި މިއަދު މިއަހަރު އަޅުގަނޑުމެން އަލަށް ތައާރަފް ކުރި ބާސްކެޓްބޯޅަ ލައިގެން. އަޅުގަނޑު މިއިން އެއްވެސް ކަމެއް ކުރާއިރުގަ ކުދިން އަތުންނެއް އެއްވެސް މިންވަރަކަށް މިތަންކޮޅު އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް ލަހުން ކިޔާލަން ބޭނުންވަނީ، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް މި ބޯޑުގެ ދަށުން ކުރެވޭ އެއްވެސް ކަމެއްގަ، އެއްވެސް ބޭފުޅެއްގެ އަތަކުން، އެއްވެސް ކުއްޖެއްގެ އަތަކުން، އެއްވެސް މިންވަރަކަށް ލާރީގެ މުއާމަލާތެއް ނުކުރާނެ. މާނަޔަކީ އަޅުގަނޑުމެން އެކުދިންނަށް އަޅުގަނޑުމެން ކޮށްދޭ ކަމެއް ވެއްޖާ ކޮށްދޭނީ މުޅިން ހިލޭ. ސްޕޯޓްސްއޭ ބުނީމަ އެއީ ވަރަށް އަގުބޮޑު ކަމެއް ކަމަށް ވަރަށް ގިނަ ބޭފުޅުންނަށް ނެގޭ، ހަގީގަތަކީ ވެސް އެއީ. އެހެންވީމަ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސުން ކަމެއް ކުރަންޏާ މުބާރާތަކަށް ދިޔަސް ކުޅިވަރެއް ކުޅުނަސް އަދި ކުޅިވަރަކަށް ބޭނުންވާ އެއްޗިހިތަކެއް ޓީމަށް ދިން ކަމުގަ ވީނަމަވެސް އެ ހުރިހާ ކަމެއް ވެސް ސްޕެޝަލް މޯލްޑިވްސުން ކުރާނީ ހިލޭ. އެހެން އެތަންކޮޅު އަޅުގަނޑު މިއަދު ހަމަ ފާހަގަކޮށްލީ. މިހާ ހިސާބަށް ދެން މި ދެބަޔާ ހަމައަށް އައިމަ އަޅުގަނޑު ހިތަށް އެރި މި ވާހަކަ ހިއްސާކޮށްލާނަމޭ ސްޕެޝަލް އޮލިމްޕިކްސްގެ ވާހަކައިގެ ތެރެއިން. އާދައިގެ މަތިން ކޮންމެ ޕްރޮގްރާމެއްގަވެސް ވަރަށް މުހިއްމު މެހެމާނަކު އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވޭ. ފާއިތުވި ޕްރޮގްރާމްތަކުގަ ބެލެނިވެރިންތަކެއް އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވެފައިވާނެ. އަދި އޭގެ އިތުރުން ވަރަށް މުހިއްމު ދެ ބޭފުޅަކުވެސް އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވެފައިވޭ. މިއަދުގެ މި ޕްރޮގްރާމްގަ ކުޑަކުޑަކޮށް ތަފާތެއް ތިބޭފުޅުންނަށް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް. ބެލެނިވެރިއެއް، އަޅުގަނޑުމެން އެންމެން ވަރަށް ގާތްކޮށް އަޅުގަނޑުމެންނާ އުޅޭ ބެލެނިވެރިއެއް. އަޅުގަނޑު އެ ބޭފުޅަކަށް މުޚާޠަބު ކުރާ ގޮތުން ނަމަ އަޅުގަނޑު މުޚާޠަބު ކުރާނީ މާނިޔާ ބައްޕަޔަށް. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް މަރުޙަބާ އަޅުގަނޑުމެންގެ މި ސޮމް ޓޯކަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ވާހަކަ. އެކުދިންނަށް އަޅާލާނީ ކިހިނެއްތޯ، އެކުދިންނަށް އޮތީ ކޮން ފުރުސަތުތަކެއްތޯ، އެކުދިންނަށް އޮތީ ކޮން ގޮންޖެހުންތަކެއްތޯ، މިކަހަލަ ބައިވަރު ވާހަކަތަކެއް ހަމައެކަނި މި ދައްކާލަނީ. ވާހަކައެއް ދައްކައިގެންތާ ކަމެއް ކުރެވޭނީ. އެހެންތޯ؟ އަޅުގަނޑު މިހިތަށް އެރީ ވަރަށް ގިނަ މީހުން އަޅުގަނޑު ކުރާ ސުވާލަކުންނޭ ފަށާނީ ހަމަ. ދެން ހަމަ އަހާލާ އަހާލުމެއް ގޮތަށް. އެއީ އަޅުގަނޑުމެން ކުޑައިރުގަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް މުއާމަލާތް ކުރެވޭ ގޮތާ ކިޔޭ އެއްޗިއްސާ ނަންތަކާ ވަނަންތަކާ ވަރަށް ތަފާތުކޮށް އުޅެނީ. މާނިޔާ ބައްޕަޔަށް ކިހާ ދުރުންސުރެން ކިހާ ކުރިޔަކުން އަޑުއިވިފަވޭތޯ މި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ މި ލަފްޒު؟ ގާތްގަނޑަކަށް މީގެ 20އަކަށް 30އަކަށް އަހަރު ކުރިން އެ ލަފްޒު އަޑުއިވިފަވޭ. އެކަމަކު އަޑުއިވިފަވަނީ އެހެން ގޮތަކަށް. ރަށުގަ އުޅޭ ކުއްޖަކު، ލޯފަން ކުއްޖެއް ވެއްޖެއްޔާ، ކަޅު ކުއްޖެއް. އަނެއް ކޮރުކޮށް، ކުޑަކޮށް ހިނގޭ ކުއްޖެއް ވެއްޖެއްޔާ، އެއީ ކޮރު މީހެއް. އެކަހަލަ ގޮތަކަށް އެކުދިންނަށް ނިސްބަތްކޮށް، އެކުދިން ތިބެނީ ބާކީވެފަ އަސްލުގަ. މިހާރު މި ކަންތައްތައް މި ދާގޮތުން އެކުދިން އެބަ މުޖުތަމަޢު ތެރެއަށް ވަދެވޭ. އެކުދިން ވެސް ކުރާނެ މަސައްކަތްތަކެއް، ކުރާނެ ކަންތައްތަކެއް، ކުޅިވަރުތަކެއް އެބަ ކުޅެވޭ. އެހެންވީމަ، ކުރިޔާ މިހާރާ ބަލާއިރު ވަރަށް ބޮޑުތަން ތަފާތުވެއްޖެ. މާޝާﷲ. އަޅުގަނޑު ސްޕެޝަލް އޮލިމްޕިކްސުން މި ކުރަނީ، ކުރަން މި އުޅެނީ އެކަންތައް މިހާރު ފުދޭވަރަކަށް ކުރެވިފަވެސް ވެއްޖެ. ހަމަ ގައިމުވެސް މާނިޔާ ބައްޕަ ވާނީ ވަރަށް ބޮޑު ތަޖުރިބާއެއް ކޮށްފަ، ރާއްޖޭން ބޭރަށް ދަރި އެކަނިމާ އެކަނި ފޮނުވައިގެން ވެސް. އެހެންތޯ؟ އެއީ މި ބެލެނިވެރިޔަކާ ނުލާ ހަމައެކަނި ޓީމަކާ އެއްކޮށް އެހެން ފޮނުވިއިރުގަ އަޅުގަނޑުމެންނަށް ފެނޭ އެމީހުން އެކުދިން ވަރަށް މަޖާ ކުރާތަން. އަޅުގަނޑުމެންނަށް ފެނޭ އެކުދިން ވަރަށް އެންޖޯއި ކުރާތަން. އެކުދިންނަކަށް އަނެއްހެން އާވެގެނެއް ނޫޅޭ އަދި ތަނަކަށް ގެންދިޔަސް ވެސް ނޫނީ އެކުދިން ގެންގުޅޭކަށް ވެސް އަޅުގަނޑުމެންނަކަށް އުނދަގުލެއް ނުވޭ. ތަޖުރިބާކޮށްފަ އަޅުގަނޑު 10 ވަރަކަށް 12 ވަރަކަށް ދުވަހު 18 ކުދިންނާއެކީގަ އަޅުގަނޑު އުޅެފަ މި ބުނަނީ. ބައެއް މީހުންނަށް މި ހީވަނީ އެކުދިން ވީމާ ދެން ތަނަކަށް ގެންދާއިރުވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންޖެހޭނެ. ހަގީގަތަކީ ސަމާލުކަމެއް ދޭންޖެހޭނެ. ހާއްސަކޮށް މި ކުދިން. އެ އަދި އެހެން ވާހަކައެއް. އެހެން ނަމަވެސް އެހެން ކުދިންނަށް މި ދޭ ހަމަ ސަމާލުކަމެއް އަޅުގަނޑުމެން ދިނީމާ، ރަނގަޅުވާ ކުދިން ވެސް ތިބޭ، ކުޑަކުޑަކޮށް ބޮޑަށް އަޅާލަން ޖެހޭ ކުދިން ތިބޭ، އެކި ކުދިން އެކި ވަރޭ މި އުޅެނީ. މާނިޔާ ހަމަ ގައިމުވެސް ރާއްޖޭން ބޭރުގަ ތަމްސީލުކޮށްގެން ރާއްޖެ ވަރަށް ރަނގަޅު ވަނަތަކެއް ހޯދާފަ އެބަހުރި. ރާއްޖެ އަނެއް ތަމްސީލުކޮށްގެން ރާއްޖެ ފަޚުރުވެރިވާ ކަހަލަ ވާހަކަތަކެއް އެބަހުރި ގެނެސްދީފަ. ރާއްޖޭން ބޭރުގަ ތަމްސީލު ކޮށްގެން. އެހެންމަ އަޅުގަނޑުމެންގެ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ވަރަށް ބޮޑު ބޭނުމެއް މިކުދިންނަށް ރާއްޖޭން ބޭރުގަ ހުރި ފުރުސަތުތަކާ، ރާއްޖޭގެ ހުރި ފުރުސަތުތަކާ މިކަންތައްތައް ކޮށްދިނުމަށް. އެހެންމަ އަޅުގަނޑުމެން މިކަންތަކަށް މި ހަމައެކަނި ވާހަކަތަކެއް ވެސް މި ދެކެވެނީ. އަދި އިތުރު ޕްރޮގްރާމްގެ ވާހަކަ ނުވަތަ ކަސްރަތުގެ ވާހަކަ މި ދެކެވެނީ. އަޅުގަނޑުމެން މާނިޔާ މިހެން ގެންގުޅުން އިރުގަ މި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލެވޭ އެކުވެރިކަން، އެއްބައިވަންތަކަން، އޭނަޔަށް އަނެއް މީހާ ވަރަށް ބޮޑަށް ބޭނުންވާކަން. މާނަޔަކީ، އޭނަ ގަބޫލުކުރެޔޭ އޭނަޔަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއް ކަމުގަ ވީނަމަވެސް، އެހެން މީހުންނަށް އެ އޮންނަ ފުރުސަތުތަކާ، އެހެން މީހުންނަށް އެ އޮންނަ ހުރިހާ ކަމެއް މީނަ ވެސް އޮތީމާ މީނަގެ އެ އުފާވެރިކަން ވަރަށް ބޮޑަށް އަޅުގަނޑު ތަޖުރިބާ ކުރި. މާނިޔާ ބައްޕަ މީތި ތަޖުރިބާ ކުރީ ކިހިނެއްތަ؟ މީގެ ކުރިން މިދިޔަ ދުވަސްތަކުގަ ހަމަ އެއްވެސް ފުރުސަތެއް ނުލިބޭ. ދެން އެސްއޯ މޯލްޑިވްސް އުފެދުނު ފަހުން ފުޓުބޯޅަ ކުޅެން އެއާ ބައިވެރިވި ފަހުން ވަރަށް ގިނަ ފުރުސަތުތައް ލިބެން ފަށައިފި. ދެން ވަރަށް ތަފާތު އިހުސާސެއް ކުރެވުނީ އޭނަ ވެސް އެކަމުގެ ތެރެއަށް ދާހިތްވެގެން ގޮސް، އެކަމުގެ ތެރެއަށް ވަންނަން ފެށީމަ ވަރަށް ބޭނުންވި ގެންދަން. އިރާދަކުރެއްވިޔާ ހަމަ އެންމެ ދުވަހެއް ވައްޓާނުލާ އޭނަ ބޭނުންވި ހުރިހާ ދުވަހެއްގަ ގެންދަން ޖެހުނު ހުރިހާ ވަގުތެއް ގެންދިޔަ. ގެންގޮސްގެން އޭނަގެ އެ ފުރުސަތުތައް ފަހިކޮށްދެވޭތޯ މަސައްކަތް ކުރިން. އެގޮތުން އެސްއޯ މޯލްޑިވްސުން އެ ފުރުސަތު ހޯދަ ލިބުނީމާ އޭނައަށް އައި ބަދަލު ވަރަށް ބޮޑުތަން ތަފާތުވެއްޖެ. ހަށިގަނޑަށާ އުޅުމަށާ އުޅުމަށާ ހުރިހާ ކަމަކަށް ވެސް. ދެން އޭނަ އަމިއްލަ ނަފްސަށް ވެސް އިތުބާރު ޔަގީންވާން ފަށައިފި ކަންކަން ކުރެވޭނެ ކަމުގެ. ކުރިން ހަމަ ގޭގަ ހުރީ ހަމަ. ދެން ސްކޫލަށް ދިޔުން އިތުރަށް. އެހެން މާޝާﷲ، އަޅުގަނޑު ވެސް ކޮންމެސް ރަނގަޅު ކަމެއް ހަމަ އިންޝާﷲ ކުރެވޭ. ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ މިހެން އުޅޭއިރުގަ ދެން ކަލަ ވަރަށް ގިނަ އަޅުގަނޑަށް އަޑުއިވޭ ވާހަކައެއް. މި ވާހަކަ ދެން ދިމާވީމަ، މާނިޔާ ބައްޕަ ދިމާވީމަ ހަމަ މި ވާހަކަ ދައްކާލަން ރަނގަޅީވެސް. ވަރަށް ގިނަ ބެލެނިވެރިންގެ ފަރާތުން ވެސް، އާންމު މީހުންގެ ފަރާތުން ވެސް ވަރަށް ގިނަ އަޑުއިވޭ ވާހަކައެއް. ބެލެނިވެރިއެއްގެ އެއްގަކަށް ގޮވާލިޔަސް ނޫނީ ކުދިންގެ ކަންތައްތަކުގަ މިހެން ކަމެއްގަ ދާން ޖެހުނަސް، އާންމުކޮށް އަދި މިސާލަކަށް މި ޕްރޮގްރާމަށް ބެލި ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް ގިނައިން ފެނިފަ ހުރީ ހުސް އަންހެން ބޭފުޅުން. އަޅުގަނޑު ހިތަށް އަރަނީ ކީއްވެގެންބާއޭ ފިރިހެން ބޭފުޅުން މި މައިދާނުގަ ފްރޮންޓް ލައިންގަ ނުވަތަ ކުއްޖާ ބަލާ އަޔަސް ނޫނީ ކުއްޖާ އެކި ތަނަކަށް ދިޔަސް މިކަހަލަ ކަންތައްތަކުގަ ފިރިހެން ބޭފުޅުންގެ މޫނު ނުފެންނަނީ ކީއްވެގެންބާއޭ؟ މީ ހަމަ ހިތަށް އަރާ އެއްޗެއް. ދެން މިހެން ދަންނަވާއިރުވެސް އަޅުގަނޑަށް އިނގޭ އެކި މީހުންގެ ހާލަތު ހުންނާނެ އެކަހަލަ އެކި ގޮތަކަށް. މާނިޔާ ބައްޕަ މީން އެއްވެސް ވަރަކަށް ތަޖުރިބާ ކޮށްފަ ކީއްވެގެންކަން ފިރިހެން ބޭފުޅުން ނުވަތަ ބައްޕަ ވިޔަސް އަދި ބޭބެ ވިޔަސް އެހާ ބޮޑަށް މިކަމުގަ ނޫޅެނީ، ނުވަތަ އުޅޭތަން ނުފެންނަނީ؟ އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު އެއްކަމަކީ ވަޒީފާގެ ފުރުސަތު މިހާރު އޮންނަ ގޮތުން ބައްޕަ ގިނަ ތަންތާނގަ ވަޒީފާ އަދާ މި ކުރަނީ. މަންމަ ހުންނަނީ ގޭގަ. މި ޒަމާނަކީ އެކަމު ދެމީހުން ވެސް މަސައްކަތް ކޮށްގެން ނޫނިއްޔާމު ނޫޅެވޭ ޒަމާން. އެކަން ނަމަވެސް ބައްޕަ ކުރާ މަސައްކަތް ތަންކޮޅެއް އިތުރުވީމަ ބައްޕައަށް ވަގުތު ނުލިބެނީ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ބައްޕަ ހަމަ ގައިމުވެސް ދާން ބޭނުން ނުވެގެނެއް ނޫން އެކީ. އަދި އެކުއްޖާ އެ ކަންކަމުގަ އެކުއްޖާގެ ފްރަންޓް ލައިންގަ އުޅެން ބޭނުން ނުވާތީކީވެސް ނޫންހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް މިހެން މީހުންނާ ވާހަކަ ދައްކާލިއިރު ހަމަ ތިކަހަލަ ވާހަކަތަކެއް. އެހެންނަމަވެސް ހަމަ އާންމު ބޭފުޅުން ވެސް މި ވާހަކަތައް އަޅުގަނޑާ ހަމަޔަށް ފުދޭވަރަކަށް ގެނޭ. އަބަދުވެސް އަންހެން ބޭފުޅުންގެ އެއްޗެއްސޭ އިބްރާހިމް ގެންނަނީ މިކަހަލަ ކޮންމެސް އެއްޗެއް މިހެން ގަންނާނެ. ނޫން، ނޫން. އެއީކީ އެގޮތަކަށް ވާކަމެއް ނޫން. އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ހަމަ ކޮންމެ ބެލެނިވެރިޔަކުވެސް ބޭނުންވާނެ އެ ބޭފުޅުންގެ ދަރިއަކު ކަންކަމުގަ ބައިވެރިވާން. އެކަމު މި ޒަމާނުގެ ގޮތުން ވަޒީފާގަ އުޅެމުން އެ ފުރުސަތު ނުލިބެނީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާނީ. އެހެން. ދެން އަޅު ބައެއް މީހުންނަށް މިހެން ވާހަކަ ދައްކާ އެ ބޭބޭފުޅުން ބުނޭ މިސާލަކަށް އެ ދެމަފިރިން ކަންތައްތައް ރާވާފަ ހުންނާނެ ގޮތެއް އޭނަ އެ ބޭފުޅުންނަށް. މިސާލަކަށް ކުއްޖާ އަބަދުވެސް ބަލާ ދާނީ މަންމައޭ، ނޫނީ ކުއްޖާގެ މި ނިކަހަ އެއްޗިތައް ގަންނާނީ ބައްޕައޭ. މިގޮތަށް ކޮންމެސް ރޭވުމެއްގެ ތެރެއިން ވެސް ހަމަ ހުރެދާނެ ކަންނޭނގޭ. އެމަ އަޅުގަނޑަށް ވެސް އަނެއް ހިތެއް ގަބޫލު ކުރާކަށް ބޭނުން ނުވޭ ބައްޕަ ނޫޅެނިއްޔެކޭ. މި ލަފްޒު ގެންނަން އަޅުގަނޑު ބޭނުން. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރި މިއަދު ހަމަ މި ޕްރޮގްރާމްގަ މި ވާހަކަ ހިއްސާ ކޮށްލާނަމޭ. މީގަ ވެސް ހަމަ ފިރިހެން ބޭފުޅުން ކުޑަކުޑަކޮށް އަތުވެލީމަ މީހުން ހަމަ އެ ސުވާލު ކުރާނެ އަޅުގަނޑު. އެހެންވީމަ ހިތަށް އެރި އެ ވާހަކަ ދައްކާލަން ނުވެ. ދެން މާނިޔާ ބައްޕަ މިހެން އިނީ ވަރަށް މުހިންމު ވާހަކައެއްތާ މި ދައްކާލަން. މާނިޔާ ބައްޕަ މިހާރު މި މާނިޔާ މިހެން ގޭތެރޭގަ އުޅޭއިރުގަ، ސްކޫލުގަ މިހެން އުޅޭއިރުގަ ދިމާވެފަ ހުންނާނެ ކޮންމެސް ކަހަލަ ހާދިސާތަކެއް. އެއީ މާނަޔާ ބައްޕަ ދެން އެހާ ނުވަތަ މަންމަޔަށް ވިޔަސް އެހާ ހިތް ގަބޫލު ކުރޭ ވާހަކައެއް ނޫން. އަޅުގަނޑު ވަރަށް ގިނަ މީހުން ކައިރި އަހާލާ ވާހަކައެއް މީ. ކޮންމެސް މަންޒަރެއް، ކޮންމެސް އަޑެއް، ކޮންމެސް ކަމެއް އޮވެދާނެ ކަންނޭނގެޔޭ އަދިވެސް ހިތުން ފިލުވާ ނުލެވި. މާނިޔާ ދިމާލަށް މިވެނި މީހަކު މިވެނި އެއްޗެއް ބުނީ ހާދަ ދެރަވިޔޭ އެ ދުވަހު. މިވެނި ކަމެއް އޭނަ ނުވި ދުވަހަކީ އަހަރެން ވަރަށް ދެރަވި ދުވަހެކޭ. އެކަހަލަ އެއްޗެއް ފާހަގަކޮށްލޭ އެއްޗެއް އޮތް. މީހަކު އިރާދަކުރެއްވިއްޔާ މާނިޔާ ދިމާ އެއްވެސް އެއްޗެއް ނުބުނޭ. އެހެން ނަމަވެސް މާނިޔާ ކުރަން ބޭނުންވި ބައެއް ކަންތައްތައް ނުކުރެވުނީމަ ވަރަށް ދެރަވި. އެއީ އެ ފުރުސަތު އޭރަކު ނުލިބެނީ. އެކަމް މިހާރު އިރާދަކުރެއްވިއްޔާ އެސްއޯ މޯލްޑިވްސުން އެ ފުރުސަތުތައް ހުޅުވާލީމަ ފުޓުބޯޅައިން އޭނަ ކުރިއަށް ދާން ބޭނުންވާތީ އެކަން ކުރިއަށް ކުރެވޭ. އެހެންވީމަ މިހާރު ހިތްހަމަ ޖެހޭ. ކުރިން މީގެ އެއްވެސް ފުރުސަތެއް ނެތް ލިބިފައި އަދި. އެކަމް އޭނަ ބޭނުންވޭ ބެޑްމިންޓަން ކުޅެން ވެސް، އަނެއް މޫދަށް ދާން ވެސް. އެކަމަކު ނުއެއް ދެވޭ. ދެން އަޅުގަނޑު ހަމަ އެއީ މިބުނާ ތަންކޮޅު އެއްކަލަ ވަޒީފާގެ ގޮތުން އަހަންނަށް ވެސް ފުރުސަތު ނުލިބެނީ ދާން އޭނަ ގޮވައިގެން ކޮންމެ ވަގުތެއްގަ. އެއީ. މާޝާﷲ. ދެން އަޅުމެން ހަމަ ގައިމުވެސް މި ވަރަށް އަވަހަށް ދެން ހަމަ ސްވިމިންއާ މި ހުރިހާ އެއްޗެތަކެއް ފެށިގެން ދާނެ. އެހެންވީމަ ކޮންމެސް ދެ ކުޅިވަރެއްގަ ހަމަ ގައިމުވެސް ކޮންމެ ކުއްޖެއްގެސް އުޅެވޭނެ. އެހެންވީމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ މާނިޔާ ހަމަ ކޮންމެސް ދެ ކުޅިވަރެއްގަ ރަނގަޅުން އުޅޭނެ ހަމަ. އެހެންތޯ؟ ދެން އަޅުގަނޑު މި ހިތަށް އަރަނީ މިސާލަކަށް ކުޅިވަރުގެ ތެރޭގަ މިހެން އުޅޭއިރުގަ މި ކުއްޖާ މިހެން ގޮސް ގޮވައިގެން އުޅޭއިރުގަ ކުއްޖާޔަށް އައި ބަދަލެއްގެ ގޮތުގަ. މިސާލަކަށް އަޅުގަނޑަށް ހަމަ ބައެއް ޓީޗަރުން، އޭރު ފުޓުބޯޅައިގެ ދިޔަ ބައެއް ޓީޗަރުން ބުނެފަ އެބަހުރި 10 ވަރަކަށް ދުވަހެއް ނުހޭ، 12 ވަރަކަށް ދުވަހެއް ނުހޭ ރާއްޖޭން ބޭރުގަ މީހުން ހޭދަކުރި. މީހުންގެ ކިޔެވުމަށް ބިހޭވިއާ ނުވަތަ ގޭތެރޭގެ މިއުޅޭ އުޅުމަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިސް ހުރީ އޭގެ ސަބަބުން. މިކަހަލަ އެއްވެސް އެއްޗެއް ފާހަގަ ކުރެވިފަ އެބަހުރިތޯ؟ ނޫން، އެހާ ބޮޑަކަށް ފާހަގައެއް ނުކުރެވޭ ކަހަލަ އެއްވެސް ކަމެއް. އެކަމަކު، ކުރިއަށްވުރެން ކަންކަމުގެ އެކްޓިވްކޮށް އުޅެން ހަމަ ގައިމުވެސް ފަރިތަވެއްޖެ، ދަސްވެއްޖެ، އުޅޭ. ކުރިން ވެއްޖެއްޔާ ހަމަ ގޭތެރޭ އިންނާނީ ފޯނު ނަގައިގެން ކުޅެލަ ކުޅެލަ. ނޫނިއްޔާމު ސްކޫލުން ފިލާވަޅު ދީފި ހަދާލާނެ އެކަހަލަ ގޮތަކަށް. އެކަމް މިހާރު ކޮންމެސް ވަރަކަށް އުޅޭ. އަނެއްކާސް މި ދޭތެރޭ މިހާރު މި އެދުކަނޑިފަ އޮތީމަ، އަނެއްކާސް އެއްކަލަ ގޮތަށް ހަމަ ގޭތެރޭގަ އިނދެވެނީ. އެހެން ނޫނިއްޔާމު ހަމަ ތަންކޮޅެއް އެކްޓިވް ހަމަ ފާހަގަ ކުރެވޭ އެކަން. މާނައަކީ ކުއްޖާއަށް ހަމަ ބޭނުންވާ އެއްޗެއް މި ކަސްރަތަކީ ވަރަށް ބޮޑަށް ހަމަ ވަރަށް މި ބޮޑަށް. ހެލިފެލިވެ އުޅުމަކީ. އެހެން ރަނގަޅު. ދެން އަޅުގަނޑު ކުރީގަ މި ކުދިން ތިބޭނީ ގޭގަ. ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް މި ކުއްލިއަކަށް ހިތަށް އަރާ. އެހެން. އަޅުގަނޑު ތެރޭ އަދިވެސް ބައެއް މީހުން އެބަ ޖެހިލުން ވޭ މި ކުއްޖާ ބޭރަށް ނެރެން. އޭގެ ތެރެއިން ދެ ވާހަކައެއް އެބަ ދައްކާ. އޭގެ ތެރެއިން ދައްކާ ވާހަކައެއް މުޖުތަމަޢު އޭނާ ޤަބޫލު ނުކޮށްފާނެތީ. ނޫނީ ބައެއް ހާލަތްތަކުގަ ބައެއް ރަށްރަށުގަ، އަތޮޅު ތެރޭ ބައެއް ރަށްރަށުގަ ވަރަށް ކުދިކުދި މުޖުތަމަޢުތައް އެތަންތަނުގަ ނެރޭނެ މުޙައްމަދުގެ ދަރި، އަޙްމަދުގެ ދަރި އެގޮތަށް އެނގޭނެ. އެހެންވީމަ، އޭނަ ނެރިގެން އުޅޭއިރު ބައެއް ފަހަރަށް ބުނާނެ ބަލާ ބަލާ އޭނަ ލިބިހުރި ކުއްޖެކޭ، ލިބިހުރިޔަސް ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެކޭ، އޭނަ ލައްވާ މިހިރީއޭ، މަސްވެސް ކަނޑުވަނީއޭ، އަނެއް ގޭތެރެވެސް ކަހުވަނީއޭ، މިކަހަލަ ބައިވަރު ވާހަކަ ދައްކައޭ. އެހެންވީމަ އަޅުގަނޑު މި ބައެއް ފަހަރަށް މިހެން ދައްކާ ވާހަކަ، އެކުދިންނަށް ވެސް މަސައްކަތެއް ދަސްކޮށްދޭން ވާނެ ނޫންތޯއޭ؟ ގޭތެރޭގެ މަސައްކަތެއް ވެސް އެމީހުންނަށް އެނގެން ވާނެ. އަންހެން ކުއްޖެއް ވެއްޖާ ކެއްކުމުގެ ބައި އަދި އެހެން ކަހަލަ ބައި ވެސް އެނގެން ވާނެ ފިރިހެން ކުއްޖަކަސް އަދި. އެ މަސައްކަތް ގޭތެރޭގެ އާންމު މަސައްކަތް ދަސްކޮށްދިނުމަށްޓަކާ އެއްވެސް ކަހަލަ މަސައްކަތެއް އެބަ އުޅޭތޯ ކުރެވޭ؟ ކުރެވޭ. އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް މާނިޔާގެ މަންމަ މާނިޔާ ލައްވާ ކުރުވާނެ. އެއްޗިހި ދޮންނާނެ. ކުނި ކަހުވާނެ. ކައްކަން ވެސް ކައްކާނެ. އަމިއްލައަށް މިހާރު މި އިމާދުއްދީނު ފަރާތުން ކޯސްތަކަށް އަނެކެތި ކުރާތީވެ ކޭކު އަޅަން ކޭކު ވެސް އަޅާނެ އަމިއްލައަށް ހަމަ. އެ ފުރުސަތު ދުލެއް ނުކޮށްލަން. އޭނަ ކުރަން ބޭނުންވާ ކޮންމެ ކަމެއް ހެޔޮ ވަޅި ހިފައިގެން ދުވަން ވިޔަސް، އެއްޗެއް ކަނޑަން މިބުނީ ކޮށަން ވިޔަސް، ވަޅި ހިފައިގެން އުޅެން ވިޔަސް، އޯކޭ، އެ ފުރުސަތު ދެން. ކުރުވަން އޭނަ ލައްވާ. ކުރުވީމަ ކަންނޭނގެ ކުރެވޭނީ. ނުކޮށް އެހެން ދޫކޮށްލާ ތިބީމަ އޭނަ އެހެރީ ބާކީ ކޮށްލާފަ އެގޮތަށް ދެކެވޭނީ. އޭރުން އޭނަ އަމިއްލަ ނަފްސަށް ވެސް ކަންކަން ކުރުމަކަށް ހިޔެއް ނުވޭ ހިތްވަރު ލިބޭނެ ހެނެއް. އާދެ، އަޅުގަނޑު މި ހިތަށް އަރަނީ ހަމަ ވަރަށް ގިނަ މީހުންނާ މިހެން ވާހަކަ ދައްކާއިރު ވަރަށް ދެކެވޭ ވާހަކައެއް. މި ދެން އަހަރުމެން މިތިބީ ނޫންހޭ އެމީހުންނަށް ކަމެއް ކޮށްދޭން. އެމީހުން ކޮން ކަމެއް ކުރާކަން ހެއްޔޭ އަހަރުމެންނަށް ހުރިހާ ކަމެއް ކޮށްދެވޭނެ. އެކަމަކު އަޅުގަނޑަށް އެމީހުންނާ ކުޑަކޮށް މިހެން މި ދެބަސްވެވޭ ހިސާބަކީ މާދަމާވެސް މައިންބަފައިން ނެތިދާނެޔޭ އޭނަ ހުއްޓާ. ޔަގީން. އޭނަޔަށް ކޮންމެހެން ކުރަންޖެހޭ އަސާސީ ހުރިހާ އޭނަގެ ހިދުމަތްތަކެއް އަމިއްލައަށް ކުރަންޖެހޭ އެއްޗިތަކެއް އޭނަ ކޮށް ނުދީ ނުވަތަ ދަސްކޮށް ނުދީ އަބަދު މަންމަ އެކަންތައް ނުވަތަ ބައްޕަ އެކަންތައް މިހެން ކޮށްދީގެން އެކުއްޖާ ބޮޑުކޮށްފަ ހުއްޓާ މިހެން މަންމަ ލޯ މަރާލަން ޖެހިއްޖިއްޔާ ނުވަތަ ބައްޕަ ލޯ މަރާލަން ޖެހިއްޖިއްޔާ އޭނަ މާ ދެރަވާނެ ދޯއޭ. އޭނަ މާ ފަހަރެއްގަ ބައްދުވާސް ދީފާނެ ކަންނޭނގެ ބައްޕަ. މިވެނި ކަމެއް ދަހެއް ނުކޮށްދޭ އަހަންނަށް ކަންނޭނގެ މިވެނި ކަމެއް ކުރާކަށް ފަހަރެއްގަ. އެކަހަލަ އިހްސާސް ދާނެ. އެހެންވީމަ ކުއްޖާ މިކަހަލަ ގޭތެރޭގަ އަދި އާންމުކޮށް ގޭތެރޭގަ ނޫނަސް އާންމު މުއާމަލާތްތަކާ އާންމު މަސައްކަތްތައް، އަސާސީ މަސައްކަތްތައް، އޭނަ ބޭނުންވާ، ކޮންމެހެން ބޭނުންވާ ކަންތައްތައް ދަސްކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންތޯ؟ އެހެން އެގޮތަށް މާނިޔާގެސް މިހާރު ވަރަށް ރަނގަޅު ކުރިއަށް ދެވިފައި ހުންނާނެ. ރަނގަޅު. ފިހާރަތަކަށް ވެސް ފޮނުވަން ބައެއް ފަހަރު އެކަނި. ގޮސް އަންނާނެ ބާކީ މަދުން ހިފައިގެން ވެސް. އެކަމަކު މައްސަލައެއް ނެތް. އެކަމަކު ދެވަނަ ފަހަރު ދިޔާމަ ދޯ އެނގޭނީ. އޭގަ ހުންނަ ބާކީ ލިބޭނީ މިހާރު ކަން، މި އެއްޗެއް ލިބުނީ މިހާރު އަގަކަށް ކަން. އެ ހިފައިގެން އަންނާނެ. މި ސްކޫލަށް ވެސް ބައެއް ދުވަސް ފޮނުވާލަ އެކަނި. އެ ދާން ބޭނުންވީމަ. އަނެއް ބައެއް ދުވަސް އަންނާނެ ހިނގާލާ އެކަނި. އެކަމަކު ގިނައިން ކޮށްދެވެނީ ހަމަ ވޭ. އެކަމަކު ބޭރުން އޭނަ އަމިއްލައަށް ކުރަން ޖެހޭ، މުޖުތަމަޢުގެ ދިރިއުޅުމަށް ދަސްކުރަން ޖެހޭ ހުރިހާ ކަމެއް ދަސްކުރެ ހުންނާނެ ހަމަ ދަސްކޮށްދީފަ. ފުރުސަތު ދީގެން ކުރުވީ. ރަނގަޅު، މާޝާﷲ. އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑުމެން އާންމު މީހަކު ވެސް މަސައްކަތެއް ކުރަން އަތް ވެސް ކެނޑޭ، ވެއްޓޭ، ތަންތަން މަރާގެން ވެސް ދޭ، ބައެއް މީހުން ބިންދައިގެން ވެސް ދޭ، މަސް ކަނޑުކޮށް އިނގިލި ވެސް ކެނޑޭ، ބައިވަރު ކަންތައްތައް ހަމަ ވޭތާ. ހަމަ އެ ކުދިން ވެސް ކީއްވެހޭ އެހެން ނުވާންވީ. ދެން ކޮންމެ ފަހަރެއްގަ ވެސް މި ކުދިންނަށް އަނިޔާ ކުރާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ކުދިންނަށް ހަމަ އަނިޔާ ވާނެޔޭ މިހެން އުޅުމުގެ ތެރޭގަ. އެއީ އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައެއް ނޫން. މަނިއަޕަ ވަރަށް މުހިންމު ވާހަކައެއް އޮތީ އަދި އިނގޭ. މާނިޔާއަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއްކަން އެނގުނީ ކިހާ ހިސާބަކުން؟ އެއީ ވަރަށް ދެރަ ވާހަކައެއް އަސްލުގަ. އެއީ އޭތީގަ އެ ފުރުސަތު އަހަރުމެންނަށް ދެނެގަނެވުނު ވަގުތު ވަރަށް ބޮޑުތަން ފާއިތުވެފަ ދިޔަ ފަހުން އޭތި އެނގުނީ. އޭ ގާތްގަނޑަކަށް އޭނަގެ އުމުރުން 10 އަހަރު 12 އަހަރު ވީ ފަހުން އެނގުނީ. އޭގެ ކުރިޔަކު ނޭނގުނު. ދެން ސްކޫލުގަ ހަމަ އުޅޭ، އިމާދުއްދީނުގަ އޭރުވެސް އުޅެނީ ހަމަ. ފާހެއް ނުވޭ އެއްވެސް ވަރަކަށް. ފާހެއް ނުވޭ، ކުލާސް ބަދަލުވަންޏާ ފާސް ނުވެސް އޯކޭތާ. އެކަމަކު އެހެން ދަމުން ދަމުން ގޮސް ވަކި ހިސާބަކަށް ދިޔަ ދެން އެއްގޮތަކަށް ހަމަ އޭތި ކަމު ނުދިޔައީ ހަމަ. ދެން އެންމެ ފަހުން ޑޮކްޓަރުން ދައްކައިގެން ދެން އަނެއް ނަފްސާނީ ޑޮކްޓަރަކަށް ދެއްކި. ދެއްކީމަ ޓެސްޓުތައް ހަދާފަ އޭނަ އެ ވާހަކަ ބުނީ. އޭރު އެކަމަށް އޮތީ ވަގުތު ފާއިތުވެފަ ކަމަށް ގަބޫލު މި ކުރަނީ އަސްލުގަ. ފަހަރެއްގަ އަދިވެސް ހުރެދާނެ ކަންނޭނގެ ހަމަ އެކަހަލަ ބޭފުޅުން. އިނގޭތޯ؟ މި އާންމުކޮށް އަދި ޚާއްޞަކޮށް ރަށްރަށުގަ އަޅުގަނޑަށް ދިމާވި، މާލޭގަވެސް ދިމާވެފަ އެބަހުރި. މި ތަންކޮޅެއް ކުޑައިރު ކުއްޖާގެ ހުންނަ ހަލަނި ކަމަކުން، ކުއްޖާގެ ހުންނަ މި ރެސްޕޮންޑް ނުކުރުން، މިސާލަކަށް އޭނަ ވާހަކަ ދައްކަން ތަންކޮޅެއް ލަސްވުން، ނޫނީ ވާހަކަ ދައްކާއިރު އޭނަ އަޅާނުލުން، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. އެއީ ކޮންމެސް އެއްޗެއްގެ ސިގްނަލްތަކެއް އެ ފެންނަނީ. ނުވަތަ އަލާމާތްތަކެއް އެ ފެންނަނީ. އެހެންމަ މިހާރު ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް މިހެން ޕްރޮގްރާމްތަކުގަ ވަރަށް ގިނައިން ދައްކާ ވާހަކައެއް، ވީހާވެސް އަވަހަކަށް ކުއްޖާގެ އެ ޑޮކްޓަރަކަށް ދައްކާލަން އެނަލައިޒް ކޮށްލަން. އެއީ އަޅުގަނޑުމެންނަށް ވެސް އެބަހުރި އަދި ތިކަހަލަ ބައިވަރު މީހުންގެ ވާހަކަ އެނގިފަ. އަސްލުގަ މީނަ 4 އަހަރު ކުރިން ދައްކާލެވުނުނަމަ ތިމަންނަމެންނަށް މީނަ ވަރަށް ބޮޑު ބައި ސަލާމަތް ކުރެވޭނެ. އެކަން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. މިބުނީ 12 ވަރަކަށް އަހަރު ދިޔަ ފަސް. އޭގެ ފަހުން މިކަން މި ދެނެގަނެވުނީ ވެސް. އެ 12 އަހަރު ދިޔައީތާ. އެ ކުރިން އަޅުގަނޑަށް ވެސް އެކަމާ އުޅެވުނު ނަމަ، ދެން ނަމަ ކިޔާނެ ކަމެއް ނެތް. އެ ބައި ދިޔަ، އެ އުޅެވުނު ނަމަ ހިތަށް އަރާ ހަމަ ޔަގީނުން ވެސް އެއްވަރު ރަނގަޅުވީހޭ. އެހެންވީމަ، މި ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ އަސްލު މިހެންވެގެން. ފަހަރެއްގަ މިހާރުވެސް ބައްލަވަން އިނދެދާނެ ކަންނޭނގެ ދަރިޔަކު މިގޮތަށް ހުންނަ، ތިމަންނަގެ ދަރި ވަރަށް ހަލަނިޔަ މިހާރު އުޅޭގޮތް. ނޫނީ ތިމަންނަ އޭނަ ވާހަކަ ދައްކާލާ އޭނަ ހިތަށް އެރިޔާ ވާހަކަ ދައްކަނީ. މިކަހަލަ ސުވާލުތަކެއް އަންނާނެ ގިނަ ފަހަރަށް. އެހެންވީމަ ފަހަރެއްގަ އެ ތިޔާގެ ތެރެއިން ބޭފުޅަކު ވެސް ހުރެދާނެ ކަންނޭނގެ މިކަހަލަ ސުވާލުތަކެއް އުފެދިފަ ދަރިޔާ ދޭތެރޭގަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ތިޔަ ހުރިހާ ބޭފުޅުންވެސް ކުއްޖާއަކީ ކޮންކަހަލަ ކުއްޖެއްތޯ ވީހާވެސް ކުރިން އަވަހަށް ދެނެގަންނާށޭ. އޭގެ ތެރޭ ތިބޭނެ ވަރަށް ސިކުނޑި ރަނގަޅު ކުދިން، އާދައިގެ ކުދިން، ސިކުނޑީގެ އުނިކަމެއް ކޮންމެވެސް ވަރަކަށް ހުންނަ ކުދިން. މި ބައިތައް ދެނެގަތުމަކީ ވީހާވެސް އަވަހަކަށް ކުރަންޖެހޭ ކަމެކޭ. ވީހާވެސް އަވަހަކަށް މިކަން ކޮށްފިއްޔާމު ކުއްޖާގެ މުސްތަޤްބަލް އިންޝާﷲ ވަރަށް ބޮޑަށް ވަރުގަދަވެގެންދޭ، އުޖާލާވެގެންދޭ. އެހެން ނޫނީ އަޅުގަނޑުމެން ކުއްޖާ ވަރަށް ބޮޑަށް މުސްތަޤްބަލް ބަނަވެގެން މިދަނީ. ސްކޫލަށާ އެސްއޯ މޯލްޑިވްސްއަށް މާނިޔާމެންނަށް ފުރުސަތު ދޭތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ސްޕޯޓްސްއަށް ނެރޭތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުރުސަތުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އެބަޖެހޭ ދައްކާން. އިނގޭތޯ؟ ކުރީގަ ހަމަ އެއްވެސް ވަރަކަށް ނެތޭ ބުނިއްޔާ ކަންނޭނގެ ރަނގަޅުވާނެ. އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަނީ މި ފުޓުބޯޅަ ވިޔަސް، ބެޑްމިންޓަން ވިޔަސް، ހުރިހާ ކުޅިވަރަކީ ވެސް އާދައިގެ ކުދިންނާ ދެބައިމީހުންނާ އެއްކޮށް އަޅުގަނޑު އެންމެ ކުރިން ޕްރޮގްރާމެއްގަ ދަންނަވާލާފަ ވާނެ ޔުނިފައިޑް ސްޕޯޓެއްގެ ވާހަކަ. މިހާރު ރާއްޖޭގެ ތައާރަފް ކުރެވެން ސްޕެޝަލް އޮލިމްޕިކްސުން އެ ތައާރަފް ކޮށްފި. އެހެންމަ މިހާރު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ކުޅިވަރަކަސް ކޮންމެ އެއްޗަކަސް އާދައިގެ ކުދިންނާ މި ކުދިންނާ އެކީ އެކެއްޗަކަށް އެއް މައިދާނެއްގަ، އެއް ޔުނީފޯމެއްގަ، އެއް ތަނެއްގަ، އެއް ގޭމެއް ކުޅެވޭ ކަހަލަ ގޮތަކަށް. އޭރުން މީގަ ފައިދާއަކީ ކުއްޖާއަށްވެސް މި ކުދިންނާއެކީ އުޅެން އެނގުނީ، އަދި އާދައިގެ ކުއްޖާ މި މީހުންނާއެކީގަސް އުޅެން އެނގުނީ، ކަމެއްވިޔަސް އެޓެންޑްވާން ވެސް އެނގުނީ، ވަރަށް ބައިވަރު ދެބައި މީހުން ވަރަށް ބޮޑަށް އެކުގަ ޝާމިލްވެގެން އުޅެން އެނގުނީ. މުޅި މުޖުތަމަޢު އެކައްޗަކަށް ވީ. އެންމެން އެކައްޗަކަށް ވީ، މީހުން އެކައްޗަކަށް ވީ. އެގޮތަށް ހެދޭތޯ ބޮޑަށް މި މަސައްކަތް ކުރަނީ. ކުރީގެ ފުރުސަތުތަކާ މިހާރު ފުރުސަތުތަކާ އަޅާ ބަލާއިރު ހަމަ ގައިމުވެސް ތަފާތެއް. ކުރީގެ ފުރުސަތުތައް ނުލިބެނީ މި ކީއްވެގެން ކަމަށް ލަފާ ކުރަނީ ކިހިނެއްތޯ؟ މިސާލަކަށް ކުރީގަވެސް ހަމަ ފުޓުބޯޅަވެސް ހަމަ އޮވޭ، އެހެން ކުޅިވަރުތައް ވެސް އޮވޭ، ނޫނީ އަދި ބެޑްމިންޓަން ވެސް އޮވޭ، އެހެން ކުޅިވަރުތައް ވެސް އޮވޭ، މި އަދި އެކި އެކި އިވެންޓްތައް ވެސް ބާއްވާ. އަޅުގަނޑުމެން އޭރުގަ، އަޅުގަނޑުމެން ކުޑައިރުގަ ހަމަ ގައިމުވެސް އާންމުކޮށް ފެންނަ މަންޒަރެއް ނޫން އެއީކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ސްޓޭޖްތަކަށް އަރާ ނުވަތަ އެކި އެކި ކަންތައްތައް ކޮށް އުޅޭ މަންޒަރެއް. ކީއްވެގެންތޯ ހީވަނީ؟ އޭރުގަ މި ބުނާހެން ކަންނޭނގެ ގަބޫލު ކުރެވެނީ. ބަލައިގަތުމުން، އެ ކުދިން ބަލައިގަތުމުން، އެ ކަންކަން ކުރާ މީހުން އެ ކުދިން ބަލައިގަތުމުގަ ހުންނަ ތަފާތެއް ކަންނޭނގެ އެއީ. މިހާރު ދެން ޖަމިއްޔާތައް އުފެދިގެން އެކަން އެ ކުދިންނަށް ހާއްސަ ޖަމިއްޔާތަކެއް، ހާއްސަކޮށް އެސްއޯ މޯލްޑިވްސް މި ހަމަ މި ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނަށް ފުޓުބޯޅަ ވިޔަސް، އެތްލެޓިކްސް ވިޔަސް، ބެޑްމިންޓަން ވިޔަސް ކުޅުވަންދޭ. އެހެން ވެއްޖިއްޔާ އެކަހަލަ ޖަމިއްޔާއަކާ ގުޅިގެން އެ ކުދިންނަށް ފުރުސަތުތައް އެބައޮތްދޯ ބައިވަރު މިހާރު. ކުރީގަ އެ ފުރުސަތުތައް ނެތީކީ ނޫން، ކުރާނެ ބަޔަކު ނެތީހެން އަޅުގަނޑަށް ހީވަނީ. އަދި ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން މި ޕްރޮގްރާމް މާ ދިގެއް ނުވާނެ، ވަރަށް ކުރުކޮށް ފޮނިކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. މިހާރު މިވަނީ ވަގުތު ވަރަށް ބޮޑަށް ނުތަނަވަސްވެފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފަހު ވާހަކައެއް ގޮތަށް ކުޑަކުޑަކޮށް ވާހަކައެއް އަހާލަން ބޭނުންވަނީ. ގައިމުވެސް މާނީއާ ދޭތެރޭގަ ހުވަފެންތަކެއް ހުންނާނެ. އެސްއޯ މޯލްޑިވްސްއާ ދޭތެރޭގަވެސް އުއްމީދެއް ހުރެދާނެ ކަންނޭނގެ. ކޮބާތޯ މާނިޔާއަކީ ކޮންކަހަލަ ކުއްޖަކަށް ހަދާނަމޭތޯ ހިތުގަ އޮތީ ނޫނީ އެ ކުއްޖާގެ މުސްތަގުބަލަށްޓަކާ ކޮބާތޯ މިހާރު ރޭވިފަ ހުރި ކަމަކީ؟ މިހާރު އޭނަވެސް މާނިޔާވެސް ބޭނުންވަނީ އެސްއޯ މޯލްޑިވްސްއާ އެކުގަ އެ ކުރިއަށް ދެވެން އޮތް އެންމެ ދުރަކަށް އެންމެ އުސްމިނަކަށް ދެވޭތޯ މަސައްކަތް ކުރުން. މިހާރު ސުވާލު ކުރޭ ކޮންދުވަހަކުންތޯ ބައްޕަ ޕްރެކްޓިސް ފައްޓަނީ؟ އެ ސުވާލު ވެސް އާދޭ. އެހެންވީމަ އުއްމީދަކީ ދެވެން އޮތް އެންމެ ދުރުމިނަކަށް އެކަމުގަ ދެވޭނެ ގޮތެއް ދުވަހެއް ދެއްކުން. އިންޝާﷲ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދޭނެ. ދެން އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލި ފަދައިން ހަމައެކަނި އެއް ކުޅިވަރެއްގެ ނޫނޭ ދެ ކުޅިވަރުގެ ދެ ކުއްޖާއިން އުޅެވޭނެޔޭ. އެހެންވީމަ ފަހަރެއްގަ ހަމަ ވުން އެކަށީގެންވޭ ވަރަށް މޮޅު ފެތުންތެރިއެކޭވެސް، ބެޑްމިންޓަން ކުޅޭ ކުޅުންތެރިއެކޭވެސް، ނުވަތަ ބާސްކެޓް ކުޅުންތެރިއެކޭވެސް. އަދި އަޅުގަނޑު ޖެހޭނީ އޭތި ބަލާލަންތާ. އެހެންވީމަ ހުރިހާ ކުޅިވަރެއް ވެސް ފުރަތަމަ މާނިޔާ ލައްވާ އަޅުގަނޑު ބަލާލާނަން، ބަލާލާފަ އެ ފަހަރެއްގަ ހަމަ ވުން އެކަށީގެންވޭ ބަދަލުކޮށްލުން. އޭނަ ހަމަ އެންމެ ރަނގަޅު އެއްޗެއްތާ ކުރިއަށް ދާން. އެހެންވީމަ އަޅުގަނޑުގެ ޕްރޮގްރާމް މިހާ ހިސާބުން މި ހަމަ ވަރަށް ކުރުކޮށް ކުރިންވެސް ދެންނެވިހެން މި ވާހަކަ ދައްކާލެވުނީ. މި ހަމަ ސުރުހީތަކެއް އަޅުގަނޑުމެން އަޅަމުން މިދަނީ. އިންޝާﷲ އަޅުގަނޑުމެން ދެން އަންނަ ޕްރޮގްރާމްގައިވެސް ހަމަ މިކަހަލަ މުޅިން އާ ބޭފުޅަކާއެކީގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިއަދުގެ ޕްރޮގްރާމް ކުރުކޮށް ކުރުކޮށްލާނަން. އަޅުގަނޑާ އެކީ މި ހޭދަކޮށްލި ވަގުތުކޮޅަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މާނިޔާ ބައްޕަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު މީގަ އަބަދު މާނިޔާ ބައްޕަ، މާނިޔާ ބައްޕަ މިހެން ކިޔާތީ ތިކުދިންނަށް ނުވަތަ ތިބޭފުޅުންނަށް ހީވެދާނެ ކަންނޭނގެ މީގެ ފަހަތުގަ އެހެން މީހަކު ނެތޭ ނޫން. މާނިޔާ މަންމަޔަކީވެސް ހަމަ މިކަހަލަ ވަރުގަދަ ފަހުލަވާނެއް. އަޅުގަނޑު ހަމަ ނިންމާލަމުން އެތަންކޮޅު ފާހަގަކޮށްލަން މި މަޑުކޮށްލީ ހަމަ. އެހެންވީމަ މާނިޔާ މަންމަޔަށާ، މާނިޔާ ބައްޕަޔަށާ އަދި އާއިލާ ހުރިހާ ފަރާތަކަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުގެ ނަސޭހަތަކީ ނުވަތަ އަޅުގަނޑުގެ އެދުމަކީވެސް ތި ގޮތުގަ އަޅުގަނޑުމެންނާ އެކީގަ އެސްއޯ މޯލްޑިވްސްއާ އެކީގަ ސާބިތުވެ ހުންނާށޭ. އިންޝާﷲ އަޅުގަނޑުމެންނަށް ކުރެވުނު ހުރިހާ ކަމެއް ހަމަ ކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާ ގޮވާލި ހަމަ ކޮންމެ ކަމެއްގަ ހުންނާނަން. މާޝާﷲ. އަޅުގަނޑު ޕްރޮގްރާމް މިއަދު ނިންމާލީ ހަމަ މި ވަކިވެލަނީ ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ސްޕޯޓްސް، ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ ގުޅިގެން މި ދައްކަމުން ގެންދާ ނަފްސާނީ ނުކުޅެދުންތެރިކަމަށް ވާހަކަ އަދިވެސް ކުރިއަށް އޮތީ. އެހެންނަމަވެސް މިވަގުތަށް މި ޕްރޮގްރާމް ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު ހަމަ ދުރާ ގާތުން އަޑުއެއްސެވި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.